카톡 안 와있던데 여기 있는 사람 아무도 카톡 안 왔는데 너무너무 반갑네요 그 어느 때보다 너무 반갑고 연주를 하면서 그런 생각이 많이 들더라고요 참 시간이 가긴 가는구나 흐르긴 흐르는구나 언제쯤 여러분들의 함성소리를 다시 들을 수 있을까라는 생각을 많이 하면서 지냈었는데 그 짧지 않았던 시간들이 쭉 가면서 또 이렇게 너무너무 감회가 새롭고 너무너무 행복합니다 정말 감사합니다 하나 둘 셋 새해 복 많이 하세요 오늘 뭔가 마이크가 목소리가 좀 더 좋은 것 같지 않아요? 네 새로운 한 해의 시작을 여러분들과 함께 할 수 있어서 너무 행복했고요 오늘 마지막 공연인데 참 많이 기억에 남는 또 공연이 될 것 같아요 한 분 한 분 감사하며 잊지 않겠습니다 여러분들 월 하루에도 소란 잘 부탁드립니다 감사합니다 감사합니다 내 몸은 어렵지만 하던데 들기 이 시각 세계였습니다. 내 꿈을 꾸준히 생일 축하드려요. 고맙습니다.